สวัสดีจ้า มื้อนี้ก็พาเก็บผักอีกแล้วเด้อจ้า เก็บผักสลัด ผักสะระแหน่จ้า สิกินเมี่ยงปลาเผาอีกแล้วค่ะ หลังจากนั้นเนาะ หลังจากเก็บผักแล้ว เฮาก็ขึ้นเฮือนเลยค่ะ นั่งโซกันจักหน่อยเนาะ ก็ขึ้นเฮือนค่ะ ไปเปลี่ยนเสื้อเด้อจ้า เปลี่ยนเสื้อสีขาวค่ะ ใส่สีดำไปบ่ได้ หมาไล่ค่ะ ก็เลยต้องเปลี่ยนใส่เสื้อสีขาวไปตลาดค่ะ ซื้อของมาทำน้ำจิ้มปลาเผาค่ะ ทำน้ำจิ้มถั่วตัด ระหว่างทางที่มานะคะ ขับรถลิงติงลิงติงลิงติงมาเลยจ้า ซื้อของแล้วละกันเนาะ กะฟ้าวมาย่านฝนตกห่ำจ้า มาฮอดเฮือนแล้ว กะทำการเป็นคนดังขึ้นมาเลยค่ะ อยากดังค่ะ ถ้าบ่ดังกะบ่ได้เผาปลาเด้ค่ะ ก็เลยต้องเป็นคนดังก่อน ให้ไฟมันติดแล้วกะเอาปลาไปคั่วเลยบาดนี้ อันนี้เติมถ่านไว้เนาะ เฮาก็เติมถ่านไว้แล้ว เฮาก็สิไปล้างปลาต่อ เพราะว่าปลาเฮาซื้อมาจากบ่อค่ะ เลยได้มาคั่วเอง จกตับจกท้องค่ะ เอาอันขี้ปลาออก ปกติซื้ออยู่ตลาดเพิ่นก็สิเอาออกให้เนาะ สิเฮ็ดเมนูหยังเพิ่นก็จัดให้ อันนี้เฮามาเฮ็ดเองจ้ะ ซื้อมาจากบ่อสดๆเลยจ้า จกตับจกขี้ออกแล้วก็ล้างน้ำค่ะ แล้วก็แช่น้ำเกลือไว้ 5 นาที แล้วก็ล้างอีก ทำความสะอาด ล้างน้ำคาวปลาออกค่ะ หลังจากนั้นเฮาก็สะเด็ดน้ำแล้วก็ใส่เกลือลงไปค่ะ โรยเกลือลงไปเลยพี่น้อง หลังจากที่โรยเกลือแล้ว เฮาก็สิมาล้างตะไคร้เลยเด้อจ้า หัวสิงไค บ้านเฮาเอิ้นหัวสิงไค อยู่นี่เขาเอิ้นตะไคร้จ้า เฮาก็จัดการเลยเด้อค่ะ ค้อนทุบเลยค่ะ ทุบให้มันแตก เวลาเอาไปใส่อันในท้องปลาแล้วย่างสุกมา มันสิมีกลิ่นหอมเด้อจ้า หลังจากนี้ก็สิพากันเล่นของเด้อค่ะ เสกตะไคร้เข้าท้องปลาค่ะ เต็มอาญะเลยค่ะ อีเจยก็ทุบตะไคร้เนาะ อีบึงก็ยัดตะไคร้ใส่ท้องปลาเด้อจ้า มื้อนี้เจ็ดโตค่ะ พิเศษแหน่จักหน่อย มื้อนี้อยากกินเมี่ยงปลาเผา ก็ชวนหมู่มากินนำกันจ้า ก็เลยพิเศษจักหน่อยค่ะ เจ็ดโตเลยจ้า เฮาก็ซอยกันคนละไม้คนละมือเนาะ ฟ้าว เพราะว่าเลิกงานมาก็ 5 โมงแล้ว เดี๋ยวมันสิมืดค่ะ ก็ซอยกันคนละไม้คนละมือ มันสิได้กินไวๆจ้า หลังจากที่เฮายัดตะไคร้ใส่ท้องเป็นที่เรียบร้อยแล้ว เฮาก็สิเอาเกลือมาทาอีกรอบหนึ่งเด้อค่ะพี่น้อง แบบว่าเกลือนี่แบบสุดๆเลยค่ะ ใส่หลายๆ มันจึงย่างบ่ไหม้ กะระดับไฟกะปรับเอาเด้อค่ะ ว่าพอดีบ่ สูงไปบ่ ต่ำไปบ่ มันไฟแฮงไปบ่ มันสิไหม้บ่ กะเบิ่งเอาค่ะ กะเอาโลดค่ะ เฮากะทาเกลือค่ะพี่น้อง ทาเกลือหลายๆ จนเหมาจูนพูนเลยค่ะ แล้วก็ย่างค่ะ เอาใส่เตาย่างเลยค่ะ ย่างได้เทื่อละสี่โตค่ะ เตากะใหญ่เติบอยู่ค่ะ ยืมพ่อใหญ่เพิ่นมาค่ะ พ่อใหญ่ข้างเฮือนนี่ล่ะ เพิ่นกะใจดี ใจดี ยืมอิหยังเพิ่นกะให้จ้า หลังจากนั้นเราก็ทาอีกนะคะ ยังไม่หนำใจค่ะ ทาอีกค่ะ พอเวลาผ่านไปสักพักหนึ่งนะคะ เราก็กลับด้านค่ะ ย่านมันไหม้ค่ะ กลับด้านปลาเด้อค่ะ สิได้สุกพร้อมกันทั้งสองด้าน หลังจากนั้นเราก็มาแกะผัก แล้วก็ลำเลียงผักค่ะ สิเอาผักไปล้างค่ะ ตอนนี้ก็ทำการล้างผักเนาะค่ะ เพราะว่ามันขี้ดินหลายนะแหม ต้นผักชีหอมอะ เฮาก็ล้าง ก็สิมีผักนางเลิศค่ะ ผักกาดขาว แล้วก็สิมีผักสะระแหน่กับผักสลัดสีม่วงที่เฮาปลูกไว้จ้า ผักกาดขาวกับผักชีหอม ต้นหอมผักชีนี่เฮาก็ซื้อมาจากตลาดเนาะ เพราะว่าเฮาปลูกแล้วมันบ่ขึ้นแหม เอาเม็ดมันมาหว่านแล้วบ่ขึ้นจ้า อันนี้ก็เลยได้ซื้อมา แนวใดที่ปลูกขึ้นก็พอได้เก็บกินอยู่จ้า มักปลูกผักค่ะ ก็ล้างผักวนไปค่ะ อันนี้บ่ได้ซอยกันเด้อค่ะ หม่องล้างผักนี่มันเปื้อน ก็เลยล้างผู้เดียวค่ะ คันว่าเว้าเรื่องกินนี่ก็โอ้ย ม่วนบักคักเด้ มื้อนี้เฮาสิกินหยัง ชวนกันแต่ละมื้อแต่ละวันหลังเลิกงานมา คิดหาแต่เมนูเฮ็ดแนวอยู่แนวกินจ้า ช่วงนี้แบบ อยากกินหยังก็ชวนกันเฮ็ดกิน ความสุขของแต่ละคนมันบ่คือกันจ้าพี่น้อง อีเจยกับอีหวึงก็สิแบบช่วงนี้ก็มักเฮ็ดกับข้าวกินแล้วก็ถ่ายคลิป มันก็เป็นความสุขเด้ หลังเลิกงานมานี่แหม ตอนนี้ปลาเผาเฮาก็ใกล้สิสุกแล้วจ้า แล้วเฮาก็ กลับด้านอีกเนาะ เฮาก็ไปทำ เฮาก็ต้มน้ำเด้อค่ะ ต้มน้ำไว้ สิเฮ็ดน้ำจิ้มแล้วบาดนี้ ถั่วตัดค่ะ ตำให้มันมุ่นๆ เลยค่ะ ตำย่องลงครกเลยค่ะ ตำให้มันบ่ได้ละเอียดดอก ตำให้มันมุ่นซื่อๆ ให้มันแตก แล้วเฮาก็เอาตักออกมาพักไว้ เพราะว่าเฮาสิเอาครกไปตำบักพริกต่อจ้า กับกระเทียม ใส่ผงนัวลงไป ใส่น้ำตาลขาวลงไปค่ะ น้ำตาลทรายขาว แล้วเฮาก็ตำย่องให้มันมุ่นอุ่ยปุ่ยคือกันค่ะ ตำไปตำมามุ่นอุ่ยปุ่ยแล้วค่ะ บัดนี้เฮาก็สิใส่ถั่วตัดที่เฮาตำไว้ลงไปค่ะ แล้วก็ตำย่องเข้ากันอีกรอบหนึ่งเด้อค่ะ มันสิได้หอมและก็เข้ากัน สิได้แซ่บจ้ะ อันนี้สิเป็นน้ำที่เฮาต้มไว้เด้อค่ะ แล้วเฮาก็มาเทลง แล้วเฮาก็คนค่ะ คนไปคนมา ปรุงรสค่ะ น้ำปลาเด้อค่ะ น้ำบักนาวค่ะ มักเปรี้ยวก็ใส่หลายเด้อค่ะ คันบ่มักเปรี้ยวก็บ่ใส่หลาย ใส่รสดีเพิ่มความนัวลงไปจักหน่อย แล้วเสร็จแล้วเด้อจ้า พร้อมเสิร์ฟ ปลาเผาก็สุกแล้ว คนก็พร้อมกินแล้วค่ะ หิวแล้วคือกันค่ะ ตอนนี้เฮาก็จัดการเลยค่ะ ลงมือค่ะ กินเมี่ยงปลาเผาจ้า มาเด้อพี่น้อง แซ่บๆ นำกันจ้า ย่างไปกินไปจ้า เฮาก็กินน้ำเปล่า หมู่ก็กินเบียร์เนาะ เพราะว่าช่วงนี้เฮางดของหมักของดองแหม งดเหล้างดเบียร์ ช่วงนี้ก็เลยแบบ ก็เป็นสิเงียบๆ แหน่จักหน่อยค่ะ ก็ม่วนคือเก่าค่ะ บ่เป็นหยัง บ่กินก็ได้ กินกับแกล้มก็ได้ ชีวิตก็บ่มีหยังหลายดอกค่ะ แค่นี้ก็มีความสุขแล้ว เลิกงานมาก็ซุมแซวแหน่จักหน่อย เป็นบางมื้อ บางมื้อก็เมื่อยเฮ็ดงาน ก็มีซีรีส์อยู่ห้องไผห้องมันจ้า มื้อใดบ่เมื่อยก็ โอ้ย ชวนกันหาเมนูเฮ็ดแนวอยู่แนวกิน มื้อใดเมื่อยแล้วก็นอนค่ะ สวัสดีจ้า